মুসলমান ভাই বন্ধু অল, মুরব্বি অল, কিয়ামত অইবো দে শুধু একদিন। ইবা দুনিয়ার দিনর নান দিন নয়, কিয়ামত অইবো দে একদিন। দিন ইবা লাম্বা অইবো দে বলে 50,000 বছর। কোরআনে হদ্দে। কিয়ামত অইবো দে হদিন? একদিন। ন মাতর দে কেনে? কিয়ামত হদিন অইবো দে? লাম্বা অইবো দে হ হাজার বছর? 50,000। 50,000 বছর লাম্বা অইবো কিয়ামতর ময়দানত। এই কিয়ামতর ময়দানর ভয়াবহ পরিস্থিতি কি রকম অইবো? আল্লাহ পাকে কোরআনে কারীমত বয়ান ফরমার, يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. সাধারণত দুধ হইন্যা ফোয়া ইবার হতা মাত্তুন বেশি ইয়াদ থাহে। ন জানো? উগ্গুয়া মাত্তুন ফোয়া আছে দে তিন্নুয়া। উগ্গুয়ার বয়স 7 বছর, উগ্গুয়ার বয়স 5 বছর, উগ্গুয়ার বয়স 1.5 বছর। এহন তিনুয়ারে রাইয়েরে এমার্জেন্সি বিকাশর দোয়ানত যা ফরিগিয়ে, বাংলা বাজার গেইয়ে ধরো। এহন মা এডে যেতন যাইবার সতি, আইবার সতি এডে যেতন আছে, সব সময় দিলত আছে দে ফোয়া হন্নর হতা। কি উন তো নিজে নিজে চলাফিরা গরিত ফারের। উগ্গুয়া 6 বছরগিয়া, উগ্গুয়া 5 বছরগিয়া, উন তো নিজে নিজে চলাফিরা গরিত ফারের। দাদা দাদির ফোঁয়ারে এক্কে এক্কে আঁডিবোই। কিন্তু 1.5 বছরগিয়া উগ্গুয়ারে ঘুম নিয়াই রাইক্যে দে, আতিক্কা ঘুমত্তু উডি দুধ তোয়াইলে। এতল্লা মায় দুধর ফোয়ার হতা ভুলিত ন ফারে, দুধর ফোয়ার হতা ভুলিত ফারে না। কিন্তু আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো? আল্লাহ হদ্দে, يوم ترونها تذهل كل مرضعة عما أرضعت। কিয়ামতর ভয়াবহ পরিস্থিতি এমন রূপ ধারণ গরিবো দে, হদ্দে ওই দিন এন ভাবে ভয়াবহ পরিস্থিতি অইবো দে, দুধ হাবইন্যা মায় নিজর দুধর ফোয়ার হতা ভুলি যাইবো। وتضع كل ذات حمل حملها, গর্ভবতী মাইয়াফোয়ার গর্ভপাত অই যাইবো। وترى الناس سكارى। আল্লাহ হদ্দে, আমার হাবিব, অনে দেইবান দে কিয়ামতর ময়দানত মানুষ বেগ্গুন নেশাগ্রস্তর মতো মাথা ঘুরাই ঘুরাই ফরি যাইবোই, চোখ মুখ ডঁর অই যাইবোই, চোখ লাল অই যাইবোই। এন ভাবে অইবো দে مهطعين مقنعي رؤوسهم لا يرتد إليهم طرفهم وأفئدتهم هواء। চোগুন এন ভাবে খুলাত থাইবো দে ইবা খুলাত থাই যাইবোই, আর বাঁধাবাঁধি ন অইবো। হদুন আছে দে মাথা ঘুরাই ঘুরাই ফরি যাইবোই। দেহার মুখত লাইবো দে বেগ্গুন নেশা গরিয়ে ফান। আল্লাহ কোরআনত ইয়ান হদ্দে, وترى الناس سكارى। কিয়ামতর ময়দানত দেহার মুখত লাইবো দে মানুষ বেগ্গুন নেশা গরিয়ে ফান লার। হদ্দে, وما هم بسكارى। আসলত মইধ্যে নেশা গরিয়ে দে নয়, ولكن عذاب الله شديد। আল্লাহর ভয়াবহ আযাব ইন দেইয়েরে মানুষ বেগ্গুন দিশেহারা অই যাইবো। এতল্লা কিয়ামতর ময়দান ইবা 50,000 বছর লাম্বা অইবো। মানুষ অলর মাথার উঅদ্দি সূর্য আইবো, 1 মাইল উঅদ্দি সূর্য ইবা অবস্থান গরিবো। বর্তমান বিজ্ঞানী অলর ভাষ্য মতে সূর্য যিবা আছে ইবা পৃথিবীত্তুন বারা 13 লক্ষ গুণ বড়। সূর্য যিবা আছে ইবা পৃথিবীত্তুন, জমিনত্তুন 9 কোটি 30 লক্ষ মাইল উঅরে। সূর্য ইবা পৃথিবীত্তুনও বড়। এনে অনত্তু লাদ্দে গল রুটিন নে না তো আর। হদ্দে হুজুর, পৃথিবীত্তুনও বড় অইলে ইবা রাইক্যে হডে? শুধু রাইক্যে দে ন, ইবা চলের দে রাস্তাও আছে বলে। সূরা ইয়াসিনত হইয়ে দে না? والشمس تجري لمستقر لها। والشمس تجري لمستقر لها ذلك تقدير العزيز العليم। সূর্য ইবা চলের। আচ্ছা, সূর্য যেত্তে চলের, জিনিস যিয়ান যেত্তে রাস্তা এত্তে রওয়া ন ফরিবো? সাইকেল চলে দে এত্তে উগ্গুয়া রাস্তা দি অটো রিক্সা যাইত ফারিবো না? অটো রিক্সা যাইতে তো রাস্তা দি ডাম্পার যাইত ফারিবো না? ডাম্পারর রাস্তা দি ভলভো যাইত ফারিবো না? তইলে জিনিস যিয়ান যেতর, রাস্তা ইবা এতর অওয়া ন ফরিবো? সূর্য ইবা যদি পৃথিবীত্তুন 13 লক্ষ গুণ বড় অয়, তইলে সূর্যল্লা রাস্তা যিবা আছে ইবা হতর অইবো? ইবা আরো বড় অওয়া ন ফরিবো? এবার এদিন জাগা হডে? হুজুর, ইন হতা হইলে অইবো না? যে মহঙ্গা জাগা, 25,000 টিঁয়া দি যাইস্যে দে জাগা ন লই দে, ইয়া সুমেল গরিবল্লাই 1 কুটি টিঁয়া বেচা যার দে ইয়া ন। ইয়া আজিয়াত্তু 20 বছর আগে 25,000 টিঁয়া দি অপারেশন গরাইবল্লা আঁর ঘরত আইস্যিল। ন লই দে আঁই 14,000 টিঁয়া চাইয়ি দে। এই 20 বছর ফরে আইয়েরে জাগা ইয়ানি 1 কুটি টিঁয়া রাস্তার ঢাহাদি ফরিগিয়ে দে, সুমেল গরিবল্লা লাগের দে। যে দাম জাগার, ইন হইলে অইবো না? কেন বলে 13 লক্ষ গুণ বড় এদিন জাগা। অত দুনিয়াত উগ্গুয়া সর্বনিম্ন শ্রেণীর ইমানদার যিবা আছে, ইবারেও বলে আল্লাহ এক্কান জন্নত দান গরিবো দে 10খান দুনিয়া ফান। ও মারে। সুবহানাল্লাহ। এদিন জাগা হডে হুজুর, ন দেইদ্দে। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت حسبي أنت ربي ذو الجلال، أنت حسبي أنت ربي ذو الجلال. উগ্গুয়া ফোয়া যেঁত্তে বলে মার গর্ভর মইধ্যে থাহে, ফোয়া ইবা মনে গরে দে এত্তর পৃথিবী দুনিয়াত আর হনিক্কা নাই আল্লাহর। গর্ভত থাইয়েরে মনে গরে দে এত্তর কেন ফরত জাগা এডিয়া। মার ফেডর ভিতর মনে গরে দে ইয়াত্তুন ফরত জাগা পৃথিবীত আর হনো মিক্কা নাই। এহন যে আঁরে 10 মাস ফরে আল্লাহ দুনিয়াত যাইতে হর, ইয়ান হইল্যা কুতা কুইত্তা হনে হইবো? মার ফেডত আছে দে ফোয়া ইবায় মনে গরে দে মার ফেড ইয়ান বিরাট পৃথিবী, দুনিয়া ইয়ান এব্বেরে সংকীর্ণ। হদ্দে যেঁত্তে নাকি মার ফেডত্তুন দুনিয়ার মইধ্যে আগমন গরে, অনে হন চাই, ওই ফোয়া ইবার মার ফেড ফান ফান দুনিয়া ইয়ান হগুণ বড় অইবো?